네, 또한 바이브 형상에 대한 디자인 컨셉에 대해서 간략하게 설명을 드리면요. 프론트 패널에 마름모 형상이 주는 모던함과 절제된 느낌이 명품 시계에 적용하는 기요세 패턴을 저희가 적용을 해서 디자인을 하였습니다. 기요세 패턴이라고 좀 생소하실 수 있을 것 같은데요. 기요세 패턴은 여러분들이 흔히 아시는 명품 시계에 적용하는 패턴 기법입니다. 그래서 표면 금속에 이제 수작업으로 이제 곡선 그리고 직선 등을 새겨 넣는 기법을 얘기합니다. 그렇구나. 제가 알기로는 또 이거 말고 또 다른 에어컨이 있다고 들었어요? 네, 이 제품은 캔버스라고 합니다. 마치 플랫한 도화지를 연상시켜 넓게 펼쳐진 캔버스에 세련된 컬러가 담겨 있는 느낌을 전달드리고 싶어서 이렇게 네이밍했습니다.